అమ్మా సరోజ, కొంచెం పచ్చడి పెట్టరా అమ్మా. ఎవరో రబెట్రా అట్ట రెండు ముక్కలు చెప్తే ఏమవుతుందిరా? ఎవరు ఏమిటో. అమ్మా సరోజ, కాస్త పప్పు తీసుకురా అమ్మా. ఎవరమ్మా అది? మా కాలేజీలోనే చదువుతున్నాడు. పుస్తకాలు పట్టుకుని కాలేజీకి వెళ్ళినంత మాత్రం సరిపోతుంది ఏమిటి? వాడు ఎలాంటి వాడు? చాలా మంచివాడు అన్నయ్య. ముందు నువ్వు ప్రేమించావా, ముందు అతను ప్రేమించావా? ఇద్దరం. పెద్దవాళ్ళు మాత్రం ఒక మాట కూడా చెప్పుకోండి. ఏ పెద్దవాళ్ళకి తెలియకుండా టీ ఎస్టేట్ లో అమ్మాయి ఎస్టేట్లో అమ్మాయి ఎవరు? ఎవరు లేరు, ఎవరు లేదు. ముందు చెప్పాను హాస్పిటల్ నర్సు అమ్మాట చెప్తాను. ప్రేమ అనేది ఎప్పుడు ఎందుకు ఎలా పడుతుంది ఎవరికి తెలియదురా. అయితే